చూసారా మా శివయ్య ఇంకా అలానే ఉన్నాడు. చరణ్ జాగ్రత్త, ఐస్ గడ్డగడుతుంది. అమ్మో నేను రాలేను. అమ్మో దండం పెట్టుకోరు ఇక్కడే. అమ్మో మా శివయ్యని చూసారా ఇంకా అలానే ఉన్నాడు. ఫిబ్రవరి 2వ తారీఖు చేశాను శివయ్యని, ఇవాళ ఫిబ్రవరి 16th. ఆయన ఇంకా అలానే ఉన్నారు. చెప్పు, నేను చెప్పుకునేది ఏంటి, నువ్వు తప్పు నానా. గణేష్ అయ్యో గణేష్ వర్కింగ్ డే కదా, అందుకే ఆఫీస్ వర్క్ కూడా జరుగుతుంది. అందుకని మళ్ళీ రికార్డ్ చేసి పెట్టడం జరిగింది. ఓకేనా, స్లేట్ తీసుకో, దండం పెట్టుకో. శుక్లాం వరదరం విష్ణు శశివర్ణం చతుర్భుజం వరదే కామరూపిణి విద్యా రంభం గరిష్యామి సిద్ధిద్ భవతు మే సదా. తల్లి నిన్ను తలంచి చేతన్ పుస్తకం పూనితిన్ నీవు నా ఇల్లంబందున నిలచి ద్రుమ్మడముగా ముక్తుల్ సుస్సెద్దంబుల్ సోబిల్లం పలుకుము నాదువాక్కునన్ సంప్రీతింగ్ జగన్మోహిని గుల్లాబ్జాక్షి సరస్వతి భగవతి భారతి పూర్ణేందు బింబానన. ఓం నమః శివాయ. సరస్వతి నమస్యుభ్యం వరదే కామరూపిణి విద్యా రంభం గరిష్యామి సిద్ధిద్ భవతు మే సదా. మనం పెట్టుకున్నారా? రాయ్ ఇక్కడ ఓం రాయ్ నాన్న. నీకు వచ్చా? నేను రాపిస్తా. ఓం నా మహా సి వా వానో యహ. నువ్వు చెప్పు. యహ చెప్పువే. శివయ్య దిది యహ. అది ఓం. ఓం నా నువ్వు రాయాలి కదా. సరస్వతి దేవి వచ్చి కూర్చుంటుంది, శబరీష్ రాస్తున్నాడా లేడా అని చూస్తుంది. పట్టుకో బొంగలు కొందాం ఇవాళ. ఇప్పుడు వచ్చా గణేష్ కూడా వస్తాడు ఇప్పుడు మన ఇంటికి. ఓం వినిపిస్తుంటుంది ఆయనకి. ఓం ఇక్కడే ఉన్నాడు, పక్కనే మన పక్కనే ఉన్నాడు, గోడ పైన ఉన్నాడు. సరే కానీ పట్టుకో. ఇప్పుడు వచ్చాడు. నా మహా చెప్పు. మహా చెప్పాలి బొంగలు కొందా. నువ్వు ఉండు నాన్న ఒక నిమిషం. నువ్వు చెప్పు నాన్న. మహా చెప్పుడు. శబరీష్ అంత బాగా చెప్తాడు. సి వా యహ. ఓం గణేష్ వస్తున్నాడు. ఓం నా మహా ఓం సి వా యహ. 3 times ఓం. 3 times రాసేస్తున్నాను, మీరు వెనక పడుతున్నావు. రాయి ఇట్లా. ఓం వా యహ.
ఓం చెప్పు. ఓం నా చెప్పు. నేను చెప్పుకునేది ఏంటి? నువ్వు తప్పు నానా. గణేష్ అయ్యో గణేష్ రాసినాడు. నేను చెప్పుకోకూడదట, నువ్వే చెప్పాలి. పట్టు. హనుమాన్ కూడా ఉన్నాడు, వస్తున్నాడు. పట్టు. ఓం నా మహా. ఎంత గుడ్ బాయ్ లా చెప్తున్నాడు అంటున్నాడు. వచ్చు నీకు. శివయ్య నంది వస్తుంది. నంది వాహనం. పట్టు. వచ్చేసి అప్పుడే పుట్టవు. ఆ గన్నయ్య ఓం రాసేసాడు. వావ్. పట్టుకో. శబరీష్ కూడా రాస్తాడు చూడు. పట్టుకున్నావు బొమ్మలు కొంచెం రాసిద్దే. యాక్చువల్లీ సైంటిస్ట్. నువ్వే రాస్తాడంటమ్మో. ఈయనే రాస్తాడంటమ్మో. ఇక్కడ ఓం రాయాలి. ఓం బొబ్బలే రాసాడే. నా మహా. ఓ నమ శివాయ. అందరికీ వసంత పంచమి శుభాకాంక్షలు. ఈరోజు అమ్మవారికి తేనెని నైవేద్యంగా పెడితే చాలా మంచిదంట. పిల్లలతో తేనెని నైవేద్యంగా పెట్టించాను. నమస్తే, మీ దత్తకీర్తి.